สาวน้ำพองเร็ว เออ พี่ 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 ขอเสียงแฟนคลับแอน อรดี ลำเพลินออฟฟิเชียลนะ พี่ พี่ แฟนของฉันเป็นคนซื่อแปลกๆ หน้าเหมือนแขก ตากลมผมยาว ผิวพรรณก็ออกสีขาวๆ ความสูงความยาว 180 พอดี ใส่เส้นทอง 10 บาทพอดี ดูอย่างไรเขาก็มีราศี 25 พอดี อายุพอประมาณ วันแรกไปเจอกันที่บ้าน เขามาในงานเข้าพรรษาน้ำพอง บรรยากาศทำให้สองต่อสอง สบตายืนมองเขาชักกล้องถ่ายเอา จากนั้นเขามาควงเขามาจีบ ฉันพาเขารีบไปบ้านไม่นาน เห็นพ่อแม่เขาก็บอกสงสาร เขามีการงานอยู่ที่ กทม. One, two, three, ความเร็วจอสิมาขอตั้งหลายเทื่อ ความเร็วจอสิมาขอตั้งหลายเทื่อ ซุมพ่อแม่พวกเสือก็ว่าเนื้อเสือใจ จนว่าได้มาเที่ยวงานใหม่ มาบางตัวบางใจ ปล่อยเขาล้วน เขาส้มเล่นในหัวเต้นแต่หัวค่ำ เขาส้มเล่นในหัวเต้นแต่หัวค่ำ ถูกขอทำปนปี เดี๋ยวนี้พังกาย จนว่าได้เวลาล่วงตี 3 จบจรมา นั่งตบยุงรุ่งเช้าจนตี 5 ผ้าเช็ดหน้าซับน้ำตาจนเปียกพื้น แฟนฉันนั้นจะมารับตอนกลางคืน ตะวันขึ้นท้องฟ้าโปร่ง 6 โมงตรง คือรถเก๋งเขาไม่มีทางออก จอดข้างนอกเพื่อสลับขับไม่ไหว ฉันคิดแปลกเลยอยู่แหลกตามเขาไป หาที่ไหนก็ไม่มีวี่แวว จนลงห้องสาวน้ำพองคนซา เฮ้ จนลงห้องสาวกระนวลคนซา น้ำตาไหลพาหน้า ร้องท่าผู้บ่าวรวย ไผสิช่วยออกค่าโดยสาร สาวน้ำพองลางานล่วงหน้าเลยไป อายไทยคุ้มสุมกันมาฮอด มากับแฟนผู้โกเขาโสดทิ่มซ้ำแมว เห็นฮุ่งแล้วน้ำพองอยู่ทางใด เอามาทิ้งงานใหม่ ได้ส่งใจนอกพื้นบ้าน ขอบคุณค่ะ สวดสวด ผู้ใดปรบมือขอให้รวยๆ กันแล้วกันนะคะ ขอให้ถืกรางวัลที่ 1 เอา ขอตบแฮงก่อนสั่น ถืกแล้วก็มาจ้างสาวน้อยไปเล่น แม่น ฉลอง มื้อนี้เจ้าภาพโทรมาสามเจ้า อีหลีบ่ค่ะ แม่นครับ ขอบคุณสำหรับท่านเจ้าภาพนะครับ โอ้ เดี๋ยวกลับไปนี่ ค่ะ คงไปเซ็นสัญญา ค่ะ ครับ เจ้าภาพเก่าเจ้าภาพใหม่เกือบ 200 คิวเลยเด้ตอนนี้ ค่ะ นะครับ ขอบคุณหลายๆ เสร็จจะหน่อยก่อน คือเงียบ เพราะว่าเหี่ยออก ค่ะ นะครับ วันนี้พี่น้องกันหลาย ม่วนซื่นโฮแซวดีใจหลาย แม่นค่ะ นะครับ ฝากนะครับ สาวน้อยเพชรแพง ผู้ละคนบอกว่าเบิ่งสคริปต์สาวน้อยเพชรแพง ตาดำเป็นหมีแพนด้าเบิดแล้ว บ่ได้หลับบ่ได้นอนผิดกันกับผัวก็มีว่าซั่น หลายๆ ศิลปินค่ะ ใน